그럼 이거 에어컨을 새로 사면 이 문제가 해결될까요? 지금 너무 덥고 지금 생활이 안 되고 있어서. 농축기 같은 경우는 이렇게 가스가 빠지면 교체를 해야 됩니다. 왜 교체를 해야 되냐면 여기 용접을 할 수 있어요. 할 수 있는데 다른 곳에서 나중에 또 가스가 빠질 수가 있거든요. 근데 이곳은 저희가 이곳을 용접을 할 거예요. 왜냐? 소비자분께서 용접해달래요. 그래서 여기를 용접을 할 거고 저희가 나중에 가스가 빠지면 또 올 거예요. 자, 여기 보시면 용접이 끝났고요. 또 가스를 넣었어. 자, 넣고 있죠. 넣고 있지. 그리고 뿌리죠. 보세요. 이렇게 수리가 된다고요. 자, 근데 이제 다른 곳에서 또 살 수가 있거든요. 만약에 또 여기서 안 시원하다고 하면은 저희가 다시 방문해서 다른 곳도 찾아서 무조건 농축기는 수리가 아니라 교체가 답이라는 거를 보여드리도록 할게요.